ట్రైలర్ చూశాను, చాలా చాలా బాగుంది. ట్రెండింగ్ లో కూడా ఉంది. కంగ్రాట్స్. లేదా వైశాలి? ఉంది ఉంది ఉంది. ఓకే. హే హే అందని లోకం చూద్దాం, సరదాల సడి చేద్దాం, స్వర్గాన్ని దింపేద్దాం. వావ్, సాంగ్ చాలా బాగుంది, క్యాచీగా ఉంది. హే హే అందని లోకం చూద్దాం, సరదాల సడి చేద్దాం, స్వర్గాన్ని దింపేద్దాం. కాస్ట్యూమ్ కూడా మారిపోయింది, నేను చూడలేదు సార్. ఓకే, అంతే కదా, వై షుడ్ బాయ్స్ హ్యావ్ ఆల్ ద ఫన్. రియల్లీ. బట్ సాంగ్ బాగుంది, కానీ కొంచెం బోల్డ్గా ఉంది. పర్లేదా సాంగ్? వరకు సంతోషం ఆశల ద్వారం తీద్దాం, బిడియం వదిలేద్దాం, కొత్త రుచులే చూద్దాం. పర్లేదు, అన్ని లైఫ్ అన్నాక అన్ని ఉండాలి కదా, అన్ని కలర్స్ ఉండాలి. జోరుగా crazy crazy feelings, life is full of meanings. అయినా సునీల్ కుమార్ రెడ్డి గారు ఏదో ఒక మ్యాజిక్ చేస్తారు ఆయన సినిమాలు, రెగ్యులర్గా అందరిలాగా ఉండవు. ఈ సినిమాలు ఏం చేశారో ఏంటో చూడాలి. మార్చ్ 18th చూడాలి. మార్చ్ 18th ప్లీజ్ వచ్చేయండి, మనతో పాటు కూర్చొని చూడండి. తెరిచి మనసుల కళ్ళాలే, తెంచి తనువుల సంకెళ్ళే, అంతే లేని ఆశల్నే తీరే దారులు వెతకాలే. అందని లోకం చూద్దాం, సరదాల సడి చేద్దాం, స్వర్గాన్ని దింపేద్దాం, దొరికే వరకు సంతోషం. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.